মদিনাত্তুন বাতাস ল, কলব জিন্দা অই যক গই। গুনাহ লই আইস্যি, রহমত লই বাড়িত। উগ্গা দরুদ শরীফ আঁর নবী ফইয্যন্ত ফোঁছাই দিলে উম্মত ইবার তকদির ইয়ান ফরিবর্তন অই যাইবো। হতা, এই, হরে হতা ন কইতে। আঁর মা বইন অলে উনেন নি? ওবা মা বইন অলে অনরা উনন, আঁই ইক্কা হদ্দুর সামালিয়েরে ইক্কা ফার অইয়ুম। কারণ মা বইন অলর ফদ্দার ওয়াজ দরকার আছে। ইতারার ফদ্দার ওয়াজ গইল্লে ওবা ইতারা আঁর ফদ্দা উল্ডে ফেলিবো। এইল্লা হদুয়া মাইয়াফুয়া ফারাত আছে। তবুও তো দুই চাইর তারার লাই ন লাইবো না। আগে ইক্কা হদ্দুর সামালিয়ে না। আইজো সামালি ন ফারি দে, মানুষ বেশ আই গিয়ে গই। আল্লায় আশেকে রসুল অলরে কবুল গরক। আবাজ কা গরের ইতার আগে ফিছে? আল্লায় বেয়াউনরে আশেকে রসুল বানক। আর এক্কিনি জোরে হন। তইলে কলব জিন্দা গরি ফেলাই, তারফর ওয়াজ অই যাইবো গই। আঁর হুজুর হাসান রাজা হুজুর আই রাজি ওয়াদা দে ফরিগি। আল্লায় কবুল অই যাইবো গই। মদিনার রসুলর দরবারত, ময়দানে মাহাশরত, আজি এডে কবুল অই দেন, কিয়ামতর দিন আঁর রসুলরে চাই চাই, আঁর নবীরে সালাম দি দি আল্লাহর জান্নাতত ঢুকিবার তৌফিক দান। দুরুগ্গ কবুল গরাইতে কাম অই যাইবো গই। حسبي ربي جل الله ما في قلبي نور محمد. حسبي ربي. হায় মক্কায়ে মুআজ্জামা, মদিনাতুল মুনাওয়ারা, মক্কায়ে মুআজ্জামা, মদিনাতুল মুনাওয়ারা, কাবা ওয়ালা হে আল্লাহ, মদিনা ওয়ালা হে আল্লাহ। নূর মুহাম্মদ। এই মক্কায়ে মদিনা তুই, বোগদাদে আজমিরে তুই, মক্কায়ে মদিনা তুই। লা ইলাহা ইল্লাল্লাহ, হাসবি রাব্বি জাল্লাল্লাহ, মা ফি কলবি নূর মুহাম্মদ। আমার খাজা বাবা মাওলানা, আরজি কবুল করো না। আরজি কবুল করো না, লা ইলাহা ইল্লাল্লাহ, হাসবি রাব্বি। আমার হযরত কেবলা মাওলানা, আরজি কবুল। হায় রহমান বাবা মাওলানা, আজিয়া বাবা মাওলানা, হায় আমির জামান মাওলানা। লা ইলাহা ইল্লাল্লাহ, হাসবি রাব্বি জাল্লাল্লাহ, নূর মুহাম্মদ, নূর মুহাম্মদ। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। বড় গরি হঅ, সাল্লাল্লাহু। শুকরিয়া। রসুলর মহব্বতে চোগত যে চুমা মারি দিলেন, ইসমে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, কাব্বালা ওয়া ওয়াদাহু আলা আইনাইহি, সাল্লা আলাইহি। যে উম্মত আঁর নবীর মহব্বতে চোগত চুমা মারি দিলেন, মিন আলামাতি মুহাব্বতি রাসূলিল্লাহ ইনদা তাজিমুহু, তাজিম গরি যে রসুলর উদ্দি চুমা মারিলা, এ চুমার বদলায় বেশ কিছু লাইগতো ন। মৃত্যুর আগ ফইয্যন্ত আর আঁধা অইয়েরে মরা ফইত্তো ন। কেয়ামত ফইয্যন্ত যতদিন থাইবা, এই চোগর দৃষ্টি ইবাদি আঁর রসুলর খুশবু ইয়ান ফাই ফেলাইবা। এই চুমা মারইন্যা মানুষ এগুন কবরত গেলে আঁধার কবরত আঁর নবীরে তোয়াই লই ফেলিত ফারিবা। কেউ যুদি চোগে ঠর হম ফ, চোগে আঁশো মারিলে, আধা রাইতর টান ফাইলেও রসুলর নাম ধরি চুমা মারিবা। জুতি বাড়ি যাইবো গই। এই চোখ দিয়েরে আঁধার কবরত আঁর রসুলরে তোয়াই লই ফেলিত ফারিবা। ফাঙ্কা ইবা বাড়াই দেখো না, আরেক্কানা কমা। ন বাড়াইস। বইয়ো না, এতক্ষণ সেটিং গরি ফেললাই। হত নাতে রসুল ফইল্লাম দে কলব জিন্দা গরি, মোটামুটি আলহামদুলিল্লাহ মাঠ ফিল আপ অই গিয়ে গই। আঁই আবাজি হনো এত্তর হুজুরও ন, মুফতিও ন, মুহাদ্দিসও ন। মানুষ কিল্লাই এইল্লা গরের ইয়ান বুঝত নুয়াইয়ের। এত মহব্বত কিল্লাই গরের বুঝিত ন ফারি। কারণ এরকম জোয়ার বেশি আই গেল ঝামিলে। কারণ মলই হদুয়াত্তে আর সইজ্য নুয়াইয়ে। এইল্লা বউত আলেম অল আছে দে, আঁই চোগে দেক্কি দে। মানি ন ফারে দে দুয়া বাঁল এক ডাদি এক ফাশে ঘুম যাইত ফারিবো। দুয়া মলই এক ডাদি ঘুম যাইত ফাইত্তো ন। এডে ফতুয়া শুরু গরি দিবে। তুই ইয়াল্লাই বড় মুসিবত অইয়্যে ভাই। ইয়াল্লাই উঠতেও বড় ডর লাগের। হয়তো আগে নিচে আছিলাম তো বড় গাম আছিলাম। যাক, দোয়া গরন, আল্লাহ যেন অনরার দোয়ায়ে আঁর রসুলর দরবারত ফরিয়াদ গরি, ইয়া রসুলাল্লাহ, আঁত্তু এলম নাই, কালাম নাই, কিছু নাই। ও রসুল, অনে তো হইলেন আনা মদিনাতুল ইলমে। ও রসুল, অনে এলমর শহর, এই শহরত্তুন যুদি এক ফোঁড়া রহমত যুদি আঁর ভিতর দঅ দয়, নিজে আমল গরি, নিজে হেদায়েত অইয়েরে, আঁর ভাই অলরে, আঁর মুরব্বি অলরে যেন মদিনার রাস্তা ধরাইত ফারি মতো তৌফিক দান গর। ইয়ান আঁই রসুলর দরবারত সব সময় ফরিয়াদ গরির। হতার ফেঁচত বাজি, হতা হইতো যাই, আঁরা তো অতল ন জানি। হত ভুল ত্রুটি অই যাইত ফারে। আল্লাহ, তওবা গরি জীবনর গুনাহ মাফ গরি। আল্লাহ, ভুল ভ্রান্তি মাফ গরি, আঁর রসুলর খুশবু লইয়েনে যেন আজীবন চলিত ফারি মতো তৌফিক দান। অনরাত্তু এক্কান আঁরারে দোয়া গরা ফরিবো। ঠিক ন না? কেউ আর মাথা বুলা ন গরিবন। আল্লাহ পাক সুবহানাহু ওয়া তাআলা আঁর ভাই আব্দুল করিম, করিম কডে? আছে না? অয়। আল্লাহ কবুল গরক, আমিন। তাঁর দিলর মনর আশা ফুরা গরক। মা বাপ আছে না, বাঁচি নাকি? মা মারা গিয়ে দে? আল্লাহ মার হায়াত দারাজ গরক, বাপ দুনিয়াত্তুন গিয়ে গই। এগুনরে হদ্দে ইসালে সোয়াব। এরকম ইসালে সোয়াব গইল্লে সোয়াব এগুন কবরত হরে হরে ফোঁছি যায়গই। জালালউদ্দিন সুয়ুতি, যিবা বিশ্ববিখ্যাত একজন মুফাসসির, জালালউদ্দিন সুয়ুতি আলাইহি রহমা, ইবা হদ্দে, আঁই এক্কান জাগাত আঁরে দাওয়াত দিয়ে লাতিয়া, এশারের নামাজ দোয়া ফরি, ফোয়াগুন মাতের দে উন এলাকার মেম্বার না? উনর ঘুমর ওষুধ খাবা না? ওরে এইল্লা মাতামাতি ন গরিস, আসল্লা নারাই ফেলি মেতে। আল্লাহ হেদায়েত গরক, আমিন হন। জালালউদ্দিন সুয়ুতি আলাইহি রহমা ইবা হদ্দে, আঁরে একদিন, আঁই এভাবে আঞ্চলিক কইতে ঠিক আছে না? ইবা আঞ্চলিক ভাষা, ইবা কুন্দাইয়েরে দি ফেলাইত্তারে তো। ইন্দিল্লা এগুন তো বেগুন আঁরার মানুষ, এন্ডে তো আর আমার তোমার লাগতো ন। এইসব কারণে। অনলি আর দিন বাজার গেলে এন্ডে বিভিন্ন ডিস্ট্রিক্টর মানুষ আছে, এন্ডে আমার তোমার ন কইলেও ন। কারণ এন্ডে যুদি হঅ গম আছো নি, ইতা রাগ গরি চায়, ইতা গম কইবার কথা কইলে। এন্ডে তো গম আছো নি মানে ভালা আছো নি, হরে কাম লই ফেলি। ঠিক আছে। আর একজনে হদ্দে, সিটাঙের ভাষা মজা বেশি তো। অইন্য ভাষাত্তুন সিটাঙের ভাষা মজা বেশি। একজনে হদ্দে, হুজুর, আপনার এই চিটাঙত আমি 40 বছর ছিলাম, বড় আফসোস নিয়ে রে বাড়িতে চলে যাচ্ছি, আমি চিটাঙের ভাষাটা শিখতে পারলাম না। আরে 40 বছর থাইয়েরে শিখিত ন ফারস দে না? উগ্গো শিখিত ফারস নি, যাইবার হাল অইলে খিয়াল গরছো না আত্তুন? হদ্দে হুজুর ইবা কি? আঁর গাছ উগ্গো আছে দে, ইবার মইধ্যে এক্কান টেঁইট্টি আছে। কোঁড়া মিক্কা ইন চিনন না? ইতে হদ্দে যিয়ান শিখিবার খিয়াল আছিল, ইয়ানরে জানাজা অই গিয়ে গই। এনে গাছর গাত হনে টেঁইট্টি তুয়াইবো হুজুর আঁরে হঅ। ইতে হদ্দে যিয়ান শিখিবার খিয়াল আছিল, ইয়ানরে কি অইয়ে? ডাইরেক্ট জানাজা অই গিয়ে বিলে হদ্দে। মানে আসলে এনে আফসোস লই যার কি হদ্দে। ফোয়াছা আশেপাশে মাতিলে, এগুনরে তোঁয়ারা এক্কানা চাইয়ো, তোঁয়ারা এক্কানা ডাক টাক দিয়ো। আবার ডাক দিতো যাই, তোঁয়ার ডাক দেন বড় ন। কারণ বউত জনে মইসদত, "এই বেডা ন মাতিস," হদে ইতার গো নুনি, ইতার গো আরো বেশি হুনি ফেলায়। ইয়াল্লাই, ডাক দিবে দে, মানে তোঁয়ার গো ছোড অইবো, ইবারে থামাইবে। ঠিক না, না? ইয়াল্লা হযরত আলী হদ্দে, মওলা আলী সাহেবে হদ্দে, জুমার দিন খুতবার টাইমত যুদি হনো ব্যক্তি ডাক দে, "এই বেডা তুই ন মাতিস," হদ্দে ইতেও মাতি ফেলে, ইতেও গুনাগার অইয়ে। এন ইশারা। কেন? মানে? ইশারা মানে? ন মাতিবাল্লা কই দিয়ে। ইশারা মানে আত ধরি উগ্গা কি দিয়ে? চাপ দিয়ে, মানে ন মাতি তুই বুঝিত আর কি। নইলে ইশারা গরি। আল্লাহ বেগ্গুনরে কবুল গরক। আমিন। জালালউদ্দিন সুয়ুতি আলাইহি রহমা বেগত একদিন দাওয়াতত যাইদ্দে এই টাইমত রাতি এশারের নামাজ ফরি আঁই কিছু ইসিম জফি জফি যাইর। কি? ইসিম অজিফা জফের। যাইতে যাইতে এক এলাকাত্তুন আর এক এলাকাত যাদ্দে এই টাইমত রাস্তা দি যাদ্দে, ইবে দিয়ানে দিয়ানে আঁডের। ফাশদি এক্কান যে কবরস্থান ফরি গেইয়ে গই তে খিয়াল ন গরে। রাস্তার ঢাকদি এন কদুয়া কবরস্থান আছে দে, কিন্তু সমান অইলে ইয়ে চিহ্ন হম। হঅ না? মানে চিনা ন যা। কবরস্থান ফরি গেল। জালালউদ্দিন সুয়ুতি হদ্দে, আঁই চিনি ন ফারি দে ইয়ান যে কবরস্থান, ইয়ান বুঝি ন ফারি, আঁই আত দিয়ান লই লই অজিফা ফরি ফরি যাইর। ভাই অল, মুরুব্বি অল, কবরস্থানত ন মাতি ফরি লইয়ে দে না মুদ্দার কদুয়া। শুধু ফরি লইয়ে দে ন, মুদ্দার অলে লু এগুন বলে, হনো মানুষ ঢাকদি গেলে, কবরস্থানর ঢাকদি গেলে, মুদ্দার অলে লু এগুন মোমেন অলর ফিছে ফিছে দুঁরে। ও ভাই অল, ও মুরুব্বি অল, ও খোদার বন্দা, ও আঁর রসুলর উম্মত অল, আঁরার ফাশদি যাইতে লাইগ্গো, আঁরা যে হন অবস্থাত আছি, তোরা তো চোগে ন দেখর। এক্কানা যাইবার কালে বেশ কিছু গরি ন ফাইল্লে, উগ্গা বড় গরি আঁরারে সালাম অইলে দি যঅ, উগ্গা সুরা ফাতিহা অইলে ফরো, আঁরার লুর মইধ্যে বড় এহসান অইবো। দরকারি জিনিস খিয়াল গরিবেন। আঁই কি বুঝাইর? ইবা জগৎ বিখ্যাত উগ্গা মুফাসসির, মুহাদ্দিস, আল্লাহর আতে দুয়া গিয়ানে উনরে দিয়ে। হঠাৎ গরি ইবা এই তো ধিয়ান গরি গরি আঁডি যার গই। এই টাইমর মইধ্যে আতিক্কা মুদ্দার অলে লুর আবাজ শুনি ফেলাইল। হবুক, আঁই ইয়ান কবরস্থানর ঢাকদি যাইদ্দে না, মুদ্দার অলে চিল্লাদ্দে এক্কানা দোয়া গরিবেল্লাই। তাড়াতাড়ি হুজুর কিল্লো থিয়াই গেল গই। থিয়াই যঅনর বাদদি, অথচ ইবার এগানার, ইবার আওলাদ ফর্যন্তর কেউ ন। ইয়ান এক্কান আউট কবরস্থান। ইবা এহন ইবার কেউর আত্মীয় স্বজনর হনো কবরস্থান। ইবা কার মোবাইল? ইতাল্লা ক ভাই, উনর আবাজ আর খাই ফেলিব। সালাতুন ইয়া। আর এক্কানা বারাইত তারনি সনা। সালাতুন ইয়া। ইয়া না দইয়ে। সুন্দর গরি দরুদ শরীফ ফরিবেন। কুল্লু দোয়া মাহজুব। বউত মিলাদ শরীফ আল্লাহর দরবারত যাইতো নু, আসমান জমিনে লটকি থাইবো, হাত্তা ইউসাল্লি আলান নবী আলাইহিস সালাতু ওয়াস সালাম। যতক্ষণ মন খুলি দিল খুলি রসুলর উদ্দি দরুদ শরীফ ন ফরো, আঁর নবীরে মহব্বত ন গরো, এতন দরুদ মিলাদ এগুন আল্লাহর দরবারত। ইয়াল্লা যিয়ান গরিবে, গম গরি গরিবে। এই রসুলর মাহফিলত আইস্যো, মান হাদারা ওয়ালিদান নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আজ্জামা কাদরাহু ফাকাদ ফাজা বিল ঈমান। হদে যে মানুষ অল রসুলর মাহফিলরে সাজাই ফেলাইয়ে, মৃত্যুর আগ ফইয্যন্ত অইতে ঈমান আর অইয়েরে আর কবরত যাইতো নু, ঈমান ইয়ান আজীবনল্লাই জিন্দা থাইবো। ইয়ানরে এত আলগা মনে ন গরিগো। আঁর নবী হদে মান নাজারা আলেমান, আইয়েরে নায়েবে রসুল অলে চেহারা চাই আছিলা। আঁর নবী হদে ফাকাদ নাজারানি, ইতারার ভিতরে আঁই রসুলর খুশবু ইয়ান ফাই ফেলাইবে। নায়েবে রসুল অলে চেহারা চাইলেও ফজিলত। কিন্তু নায়েবে রসুল চাইবা দে, ইবা রসুলর লই বাজাইন্না আছে নি, অলি আল্লাহর লই বাজাইন্না আছে নি, নবীর বংশর লই বাজাইন্না আছে নি, আহলে বাইতরে মহব্বত গরের নি, এই হুজুরর চেহারা চাইলে ফজিলত আই যাইবো। আর অলি বিরোধী, নবী বিরোধী, এগুনর যুদি চেহারা চঅ দে, ঈমান আছে দে ইয়ানও ঠান্ডা অই যাইবো। গম গরি বুইজ্জো, কারণ ইবা তো এন এক্কান ফেঁচ গলাই দিবো, তোঁয়াত্তে এক্কান যিয়ান উৎসাহ আছিল, ইয়ান ধ্বংস গরি দিয়ে। ঠিক ন না? মনে গরো উগ্গা বাফে হরদম বছর আইলে বাফের ফাতিয়া দের, মাস আইলে বাফের ফাতিয়া দের, বাফেরে স্মরণ গরের, জিয়ারত গরের, এই গরের, হে গরের। হঠাৎ গরি হাতিক্কা উগ্গা ফোয়া তোঁয়ার বড় অইয়ে। খেয়াল গরিগো দে, উগ্গা ফোয়া মাদ্রাসাত দিলে, জাহাঙ্গীর হুজুর তারা ওয়াজ গরের দে, যুদি আঁর ফোয়া এক্কানা দিল খুলা মিক্কা অই যায়গই দে অয়, তইলে আঁর বংশর বাত্তি অইবো। খেয়াল দিয়ান গরি, ফোয়ারে খেয়াল গরিগো দে হডে দিবো? অবা হঅ না। মাদ্রাসাত দিবো। একজনত্তে ফুছার লদ্দে, ওডা আঁর ফোয়াউয়া হন মাদ্রাসাত দিলে গম অইবো? এনে উগ্গুয়া হনাত্তুন হদ্দে ওডা ইক্কাই। ইতারা হইতে তো না হই। হদ্দে হডে দিবি? হদ্দে খারেজি মাদ্রাসাত, ওডা ফরাবর হরা। এই খারেজি মাদ্রাসাত ফরাবর, হেডে দি ফেলা গই, ফইসা গেলে লাভ অইবো ভাই। উইতে উইতে থালত বাজিও ভাই, ফোয়া উগ্গুয়া গালাই দিল দে হডে? খারেজির ভিতরে। ফোয়া ইবা যেত্তে হদিন বাদে এক্কানা ফনফইন্না মিক্কা অইয়ে, ছুটির মইধ্যে বাড়িত আইস্যে। বাফে হদ্দে, ফুত আইস্যোস দে বড় ভালা অইয়ে, ঠিক টাইমত আইস্যোস। আজি আঁই তোঁয়ার দাদার ফাতিয়া দির, এক্কানা বইয়েরে উজু কালাম বানাই, এক্কানা ফাতিয়ান দি ফেলো। ও আব্বা, তই আঁরার বড় হুজুরে হইয়ে দে, এ ফাতিয়া টাতিয়া উন কিতাবত নাই, উন কিতাবত নাই। উই তো তা গরি চাইল অইয়ে, হদ্দে যিয়ান বিয়াস্ত ফাইবার খিয়াল আছে, ইয়ান তো এই ফুতে খাই ফেলাইয়ে। আঁরে হনে হইয়ে ফুতরে মাদ্রাসাত দিতো? যিয়ান ফাইবার খিয়াল আছে, ইয়ান তো এই ফুতে গালাই দিয়ে। খাঁড়া কুড়া যিয়ান দেইখতে, ইয়ানর এক্কান ফেকিন দঅ। কারণ গাছাত বই লইলে ন লড়া ন লড়ে। আঁই যে হারা লড়াই শুরু গরি দি। এক্কান ফেকিন দঅ। না, চোখে তো দেইখতে, আঁই নিজেও দেই দে হই দে। সালাতুন ইয়া। ইন্দি দঅ, ইন্দি দঅ, নইলে কুন্দি। খোদা তোমায় ডাকতে জানি না, বলো খোদা তোমায়। আরে ডাকার মতো ডাকলে খোদা কেমনে শুনে না। সালাতুন ইয়া। খোদা তোমায় ডাকতে জানি না, বলো খোদা তোমায়। আরে ডাকার মতো কেমনে শুনে না। সালাতুন ইয়া। এক ডাকিছে মুসা নবী, খোদার সঙ্গে গেছেন মিলি। দিয়েছেন পর্দা খুলি এশকে রব্বানা। ডাকার মতো ডাকলে খোদা কেমনে শুনে না। সালাতুন ইয়া। এ চা মন্ত্রী হনলে, চা গুন ঠান্ডা অই গেইয়ে, তুই এক্কান আত দি ন চঅ না? এনে গরগরাই, এনে গলে যার কিন্তু তুই বুঝি ন ফারর? এই শীতে আবার ঢালের দে গুন। উন ঠান্ডা অইয়ে হইদ্দে। ওদিনে মাইয়াফোয়া উগ্গুয়ারে হইদ্দে, বইন, এক্কানা চা চিনি হম this, ইতে আর সম্পর্ক ন গরে চিনির লই। ডাইরেক্ট এনে গলাই দিয়ে দে। অয়, ইতিরে হইদ্দে চিনি হম this. ইতে ক্লিয়ার, আর ইবার লই সম্পর্ক ন গরে। এইল্লা বউত নেককার মাইয়াফোয়া আছে তো। তাইলে তো ই বাঁচি থাক। ইবা আর ঝামেলা ন গরে ভাই। আইয়ন ভাই অল, মুরব্বি অল, আঁই কি বুঝাইতাম চাইলাম? জালালউদ্দিন সুয়ুতি রহমতুল্লাহ আলাই, ইবা যাদ্দে ফাইয়ে দে কি? কবরস্থান। আঁরাত্তে চোখ আছে কিন্তু অত অলে ন দেখির, দেখির দে এগুন আলদু বাড়া উন। কিন্তু এগুন চোখ আছে দে এগুন, চোখ মেলা তো দেখে, বন্ধ তো দেখে। সুবহানাল্লাহ হঅ না। এ বুড়া মানুষ এন্ডে গলাইলো, অ বাজান ইন্দি আইয়ো। ইন্দি আইয়ো জাগা আছে, আইয়ো, ইবা ফাইলত গল্লা। বুড়ার ইজ্জত গরন গম। আঁর নবী মসজিদে নববীত বুড়া মানুষরে সামনের কাতারে লই আইস্তো। সাহাবা অলে হদ্দে, রসুল, বুড়া মানুষ সামনের কাতারত কা লই যাইতে লাইগ্গো? হদ্দে সামনের কাতারে লই যাইতে, হদ্দে যার দাড়ি সাদা অই গেইয়ে গই, এইল্লা বুড়া মানুষ দেখিলে আল্লাত্তে বেশি গম লাগে। সুবহানাল্লাহ হঅ না। এইল্লা বুড়া অলে খোদারে ন শরমাদ্দে, বউত ফজিলত অলা বুড়া আছে তো। চার দোয়ানত বই 24 ঘন্টা শুধু টেলিভিশন চা দে। অক্তর নামাজ যার গই দে, 50-60 বছর বয়স অই বাতাসে পর্যন্ত পশ্চিম মিক্কা ঘুরাই ন ফারে দে। এইল্লা ফজিলত অলা বুড়া এন্ডে আছে না? তাইলে উনর গাল বেড়ে বেড়ে চুমা মারিবি দে। হবি তুই কেন এই বয়সত খোদার ঘর ছাড়ি এডে গলে গেলি? মারার দরকার আছে না? তাইলে খালি এত্তুন সিদ্ধান্ত লঅ না। এক্কান কাম গইত্তে নিসা জীবনত। ঠেং এক্কান কবরত গেইয়ে গই, ফা এক্কান কবরত গেইয়ে, তো আইজো খোদারে ন ডরাদ্দে ফজিলত অলা বুড়া আছে। ইতে হদ্দে আঁত্তু দুই চাইর ফাঁচ ছ ফোয়া আছে। আঁর হনো চিন্তা নাই, আঁই যেদিন মরি যাইয়ুম গই, কবরত যেত্তে আঁরে কবরত ফাঁদ গরি দিবা, আঁই সাঁত গরি বিয়াস্তত যাইয়ুম গই। কারণ আঁর ফোয়াছা 4 দিনান মইষ উগ্গুয়া আনি দফর গরি ফেলাই দিলে কাম অই যাইবো গই। ইবা কলম্বরর বুড়া, কবরত গেলে সিরিয়াল নম্বর ফাইবো না? এই যে হঅ। আল্লাহ, তলে আঁর বাজান অলরে ফাঁচ ওয়াক্ত নামাজসান ফরিবার তৌফিক দঅ। আরে দুয়া ন লাত্তো। আজান দিয়ে মুফতি মুহাদ্দিস অওয়া ফইত্তো ন, কারি সাব অওয়া ফইত্তো ন। ইত্তাকুল্লাহ, আল্লাহরে ডরাই যেত্তে মসজিদ উজু দুঁরা শুরু গরি গস। আল্লাহ হদে তুই কেনে ডরাই ফেলালি, এইল্লা দুঁর কেনে আঁই খোদার মসজিদ উজু মারলি? এক সই দে, হদে জবিনত সই দে, ও বাজাই দিয়স, আল্লাহর জবিন ইয়ান তোঁয়ার ফক্কে অনে অনে সাক্ষী অই গিয়ে। এডে মুহাদ্দিস মুফতি অওয়া ফইত্তো ন, খোদারে ডরাই শুধু মারনি চাইলে অই যে জবিনে। হোয়ালত মাঝে মাঝে নামাজ ফরিদ্দে ধুল বালু ন বাজের না? আঁর নবী হদে বাজের দে উন থাকে না। হদে কিয়া? হদে তুঁই যেদিন কবরত যাইবা, এই ধুল বালু এগুন কবরত ইয়াখরুজু নূর, লাইট হিসাবে জ্বলিবো। ওবা মা বইন অল, ফাঁচ ওয়াক্ত নামাজ দুয়া ফরিগো। ইক্কা যে ডিশের লাইন আছে না? ও মা, আঁর মা বইন অল দিবার রাতত বাইত অই গিয়ে। আজান ফইজ্জন্ত ন মানে দে এইল্লা ফজিলত অলা বউ আছে তো। তাই লইয়ো ভাই, এক্কানা উনত্তুন ঘন ঘন দোয়া লইয়ো। কেন কামত বাজি গিয়ে এনে চা। বাজাই বুঝো, ওবা মা বইন অল, তোঁয়ারার কথা কইদ্দে। বুড়ি বউবার বাত অই দে। আগে বুড়ি টুড়ি এগুনে এক্কানা এবাদত বন্দেগি গইত্তো, তসবি তালিম ফইত্তো। ইয়া বুড়ি বউ দে ডাগরাত। অ নাতিন, আঁই তুই বে টিভিত ন জানি, আজিয়া আইলে আবার ডাকিস। আঁত্তে বড় গম লাইগ্গে। হ্যাঁ, কেন হঅ তুই বেরোলো। এগুন কাম এগুন গরিবার টাইম নেই টাইমত। আঁর নবী হদ্দে যার শেষ জীবনান সুন্দর অইবো, তার আগাগোড়া জীবনান সুন্দর অইবো। শেষ বালা যার। শহরর বুড়ি ইবা তো বুঝিত ন ফারিবো ভাই। ইবা বুড়ি নে, বুড়ি বউ দে ফ্যান্ট ফিন্দি আঁডে দে। বুড়ি বউ হইবে, হরি হইবে, বুঝিত ন ফারিবো, বালা ফাওয়ারি চশমা দি চা ফরিবো দে। বউ হইবে, হরি হইবে। কারণ বুড়ি বউ শহরর ইবা বরবাদ অইয়্যে ভাই। আল্লাহ হেদায়েত গরক। আইয়ন ভাই অল, মুরব্বি অল, কি বুঝাইতাম চাইলাম? হন্দি যাদ্দে? যাদ্দে এই টাইমত মুদ্দার অল আঁরা তো আঁডি যাইর গই দে না, লুজ অই গই দে ইন্নে। হঅ না? হাঁ হাঁ গরি। মুদ্দার অলে বলে লুয়া গুন তুঁই যতক্ষণ আইট্টা লাইগ্গো কবরস্থান ফাশ অই গেল, ফিছে ফিছে দুঁরনত তদ্দে যাইতে গে লাইগ্গো দে না, উগ্গা সালাম অইলেও দি যঅ না, আঁরার অন্তরগান কবরত শান্তি ফাইয়্যো। দুনিয়া ছাড়ি বাপ গেইয়ে গই, মা গেইয়ে গই, দাদা গেইয়ে গই, আওলাদ ফর্যন্ত গেইয়ে গই। আওলাদ অলে কুটি কুটি টিঁয়ার মালিক দিয়ে, লাখ লাখ টিঁয়ার মালিক বানাই দিয়ে, ঘর দুয়ার দিয়ে, বাড়ি ভিডা দিয়ে, ইডা ভিডা দিয়ে, সম্পত্তি দিয়ে, দোয়ান ফাশারি দিয়ে, ব্যবসা বাণিজ্য দিয়ে, এগুন আর হনোদিন তোয়াই তোয়াইস্তো ন। মানুষ মরি গেলে এক্কান জিনিসর মহতাজ অই যায়গই, ইয়ান অইলদে দোয়া। ইয়ান কি? দোয়া। বড় ডঁর জিনিস। অথচ ইবার আওলাদ ফর্যন্ত কেউ এডে আছে না? আছে না? তবু ইবা হদ্দে বুক এক্কানা গরি থিয়াইয়েরে মুদ্দার গুনর রুহান শান্তি গরি দি এক্কানা জিয়ারত গরি। সুবহানাল্লাহ গালা দি ন আইয়েন না? এক্কানা কি গরি? জিয়ারত গরি। জিয়ারত গইত্তো থিয়াইয়েরে সূরা ফাতিহা শরীফ, কুল হুয়াল্লাহ শরীফ, বড় বড় কোরআনে পাকর আয়াত অল ফরের। আর রসুলর উদ্দি বড় বড় গরি দরুদ শরীফ ফইল্লো। দরুদ শরীফ ফরনর বাদ দিয়ে বিশ্ববিখ্যাত আলেম জালালউদ্দিন সুয়ুতী আলাইহির রহমা দোয়া গইল্লো, আল্লাহ, এডে আঁর আত্মীয় স্বজন কেউ নাই, কিন্তু এই মুদ্দারর রুহ যার ফিছুদি এইল্লা গরি দুঁরের, আঁই আর বরদাশ গরিত ন ফাইল্লাম। আঁই যা কিছু কোরআন হাদিসর আয়াত অল ফইল্লাম, আর রসুলর উদ্দি দরুদ শরীফ ফইল্লাম, এগুন প্রত্যেক মুদ্দার অলর মুমেন মুমেনাতর রুহর মইধ্যে ফোঁছাই দঅ। দোয়া গরি দিল। দোয়া গরনর ওয়ারে ওয়ারে তাঁই দোয়াগুন চোগে দেখের, আঁরা তো হনোদিন দোয়া চোগে ন দেখি। মুজাদ্দেদ আলফে সানি শেখ আহমদ ফারুকী সিরহিন্দি আলাইহি রহমা, ইবা বলে একদিন বাফের ফাতিয়া দেদ্দে, মা বাফের রুহ দুনুয়ান বলে ঢাকত আই ঘুরেদ্দে, মুরিদান অলরে দেহাইয়ে দে। দোয়া লই যাইবাল্লাই আইস্যে দে। জিয়ারত গরি দোয়া গরি দিল। দোয়াগুন বিয়াগ্গুন চোগে দেহা যার। হঠাৎ গরি নুজুলিল মালাইকা, উগ্গা আল্লার রহমতর ফেরেস্তা আজির অই গিয়ে গই। আজির অনর বাদদি তাঁর দোয়াউন উগ্গা আল্লার রহমতর প্লেটত লইয়ে, থালিত লইয়ে। উইবে গরি কি দেগুন? থালত লইয়ে। লনর বাদদি কবরর মইধ্যখানে বিচখানে লাইক্কে মইধ্য কবরস্থানের। দোয়াগুন আইজো হনো মিক্কা ন যায়। উন আল্লার রহমতর প্লেটত লাকি দিয়ে। এডে 50 বছর গিয়ে, 100 বছর গিয়ে, 500 বছর গিয়ে, মরাও এডে নাই নে? ফেরেস্তা ইবা বলে, মাশরিকু ওয়াল মাগরিবু, একবার কবরস্থানর এই মাথা, একবার ওই মাথা গরি খিয়াল ধিয়ান গরি, ও কবরবাসী, ইয়া আহলাল কুবুর, ও কবরবাসী অল, তাড়াতাড়ি কবর ফাড়ি উডি যাইত ফারিবা। ইয়াখরুজু ফি কুবুরিহিম, চাই এক্কানা ফাড়িয়েরে উডো, তোঁয়ারাল্লাই কিছু রহমত আই গিয়ে গই। আশা গরি এগুন তোঁয়ারাল্লাই নাজাতর উসিলা অইবো। ফুরান্তি হাইল্লা নয়া কবর দিয়ে দে, ফুরানা দিয়ে দে, বিয়াগ্গুন কবর ফাড়ি ফাড়ি লু লু অল উডো শুরু গইল্লো। উডি উইট্টে দে উইট্টে। জালালউদ্দিন সুয়ুতি হদ্দে উডের দে উডের, আঁই এনে ন। ইতারার আতত এক্কান জিনিস দেকির, ইয়ান অইলদে এক্কান প্লেট। আঁর দোয়া লাইক্কে দে ইয়ান বড়, এগুন অইলদে ফত্যেকর আতত আতত এক্কান দেইদ্দে দলিল হিসাবে এক্কান এক্কান প্লেট লই লই আইয়ের। ফেরেস্তা যিবা দেইদ্দে দোয়া ভাগ গরের সমান তালে। কারণ এন্ডে আঁর মা বাপ কেউ আওলাদ ফর্যন্ত এন্ডে নাই। যদি ওয়ারিস থাইকতো ভাগ উগ্গা ইতারাল্লাই কি অই যাইতো? হঅ না? বড় অই যাইতো। কিন্তু এন্ডে আঁর কেউ, তইলে বিয়াগ্গুনে ফাদ্দে কি? সমানভাবে। তাড়াতাড়ি দোয়া যেত্তে দিয়া শুরু গইল্লো, প্লেটত দের, দিতে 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 সমানভাবে মহিলা, ফুরুষ, নর নারী বিয়াগ্গুনরে, মোমেন মোমেনাতরে সমানভাবে ভাগ গরি দি ফেলাইল। জালালউদ্দিন সুয়ুতি হদ্দে, আজাবু, এডের ভিতর আঁই এক্কান আশ্চর্য ঘটনা দেইলাম। কি ঘটনা? এডে দোয়া ভাগ গরেদ্দে, এডে দেইদ্দে উগ্গা মানুষ কবরত্তুন ফাড়ি উইট্টে, ইবা দেইদ্দে আত টাত বড়িয়েরে থিয়াই লইলো, আঁর দোয়াউন ন লইলো। কিন্তু মিডে গরি গরি দেইদ্দে মুকত্তুন আঁশি বারর। আঁই চিন্তাত ফইল্লাম, বেয়াগ্গুন আঁর দোয়াউন অ্যাকসেপ্ট গইল্লো, জান্নাতি অলে গরিবো, গুনাগার অলে দোয়া লইয়ে, ইবায়ে ন লইয়ে, আত বড়ি টড়ি থিয়াই লইয়ে। যাক, এদ্দুরর মইধ্যে ভাগ বাটোয়ারা শেষ অইয়ে, কবরবাসী বিয়াগ্গুন ভিতরে লু এগুন ঢুকি গিয়ে, আঁর গাঁই গিয়ে গই। হঠাৎ গরি কয়েক মাস ফরে আবার আঁই এই নিয়মে আঁই আর এক্কান জাগাত যাইর, অইন্য হামে যাইর, অদে অদে লাস্তা ইবাদি যাইর, লাতিয়াদে খিয়াল গরি ন ফারি, আঁই আঁর ধিয়ানে ধিয়ানে জিকির গরির, ওই ইয়ান যে অদর কবরস্থান আঁই দুয়া বুঝি ন ফারির। লাইতর টাইম তো, দেইদ্দে মুদ্দার অলে লু আবার দেইদ্দে আঁর ফিছে ফিছে দুঁরের, উচ্চস্বরে বলুন সুবহান। বুঝত আইয়ের না? দরকারি নি? আইয়েরে আজির অইয়ে। জালালউদ্দিন সুয়ুতি হদ্দে বুক, ইয়ান তো গতবারর কবরস্থান ইয়ান না, আরেক্কানা থিয়াইয়ে না, এ কবরর মুদ্দার অলল্লাই তো আঁই বাঁচিত ন ফারির, দোয়াল্লাই বড় মোহতাজ অই গিয়ে গই। আঁর নবী হদ্দে তোঁয়ারা কবর ইবারে তো স্বাভাবিক মনে ন গরিগো। মানুষ যেত্তে মরি যাইবো, কবরত দি ফেলাইবা দে ন, ইবার ঘর উগ্গা সাগরত ভাসাই দিতা লাইগ্গো দে। এই সাগরত ভাসাই দিতা লাইগ্গো দে, যার হনো কুল কিনারা নাই। যে ভালা আমল লই যাইত ফাইরগে ইতে কুল ফাইয়ে, আর যে ভালা আমল লই যাইত ন ফারে আজীবন ইভাবে ভাসনত থাইবো, অসহায়র মতো চোগর ফানি আজীবন ফেলানত থাইবো। উচ্চস্বরে হঅ সুবহানাল্লাহ। আল্লাহ আঁরারে আশেকে রসুল বানঅ। মদিনার এলম আর রসুলর খুশবু আল্লাহ আঁরা লইত ফারি মতো তৌফিক দঅ। ভাই অল, মুরব্বি অল, কি বুঝাইতাম চাইলাম, উইবা আবার কিরগে দাঁড়িয়ে গেলেন। দাঁড়িয়ে যাওয়ার পরে কোরআন পাকের আয়াত, সূরা ওয়াগাইরা তেলাওয়াত করা শুরু করলেন। শুধু তাই ন, তেলাওয়াত গরেদ্দে ন ভাই অল, জিয়ারতর গুরুত্ব ইয়ান বুঝিল। জিয়ারত কি জিনিস? আঁরার মাযহাবর ইমাম, যিবা বিশ্ববিখ্যাত আশেকে রসুল, আঁর রসুলর মহব্বইত্যা হযরত ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাই, ইবা হদ্দে, জিয়ারত কি জিনিস তোঁয়ারারে দুয়া বুঝাইত ফাইত্তাম ন। হনো মা বাপ যদি মরি গেইয়ে দে অয়, কবরস্থানত হাঁ হাঁ গরেদ্দে, ফোয়া দি আইস্যি, নাতি দি আইস্যি, তারা বাড়িত কে বই লইয়ে, ঘন ঘন এক্কানা জিয়ারত গরিবো দে না। হদ্দে হনো ফোয়া যদি যাইয়েরে কিছু ফরা ফইত্তো ন, এনে মহব্বত অইবো, আঁর মা উয়া মরি গেইয়ে দে বউত দিন অইয়ে, আঁর বাপ গেইয়ে গই দে ঢের অইয়ে, এক্কানা উজু কালাম বানাই যাইয়েরে জিয়ারত গইত্তাম থিয়াই গই। ইমাম আজমে হদ্দে কিছু ফরা ফইত্তো ন, এনে যাইয়েরে শুধু কবরস্থানত থিয়াইয়ে দে, থিয়নর উয়ারে উয়ারে ফোয়ায়ে থিয়াইয়ে দে, আওলাদ হিসাবে মা বাপর সাতখান গুনাহ মাফ অই গেইয়ে। শুধু যাইয়েরে কি গেদে? অসহায়র মতো চাই লইয়ে। هما جنتك ونارك। আঁর নবী হদ্দে মা বাপ বড় বিয়াস্তি, মা বাপত্তুন যে ইজ্জত গরিগে বিয়াস্ত ফাইয়ে, যে বিয়াদবি গরিগে জাহান্নাম অইয়ে। যার ঘরত মা বাপ আছে, ইতার ঘরত আল্লাহর জান্নাত ইয়ান গুরনত আছে। আঁরা তো দুনিয়াত থাইকতে বিয়াস্ত লইত ন ফাইল্লে তইলে বড় দুর্ভাগা। আর যদি মা বাপ তো দুনিয়াত্তুন লইত ন ফারত, কবরস্থানত যাইয়েরে যেত্তে এক্কানা হাঁদি হাঁদিয়েরে সুন্দর গরি জিয়ারত গরিবা, আল্লাহর কাছে চোগর ফানি ফেলাই যেত্তে মা বাপর লাই দোয়া গরিবা, আল্লাহত্তে বেশি দয়া আই যাইবো গই, মা বাপর গুনাহ যেত্তে বলে মাফ গরা শুরু অই যাইবো গই, মা বাপর অন্তরগান যেত্তে খুশি অই যাইবো, মা বাপ কবরত্তুন আত তুলি দিয়ে দে, ফোয়া কেনে আঁরারে শান্তি দিল, আল্লাহ আঁর ফোয়ারে দুনিয়ার জমিনত শান্তি দঅ। মা বাপ কবরস্থানত্তুন ফোয়া ছার লাই দোয়া গরে। অ ভাই অল, মুরব্বি অল, ন বুইজতে লাইগ্গো। একদিন কবরত গেলে বুঝিত ফারিবা, কবর ইবা কত অসহায়র মতো মানুষ অল চিত অই ফরি লইয়ে। হাঁ হাঁ গরেদ্দে, এক্কানা ফোয়া ছাত্তুন, অলাদ অলত্তুন ইক্কিনি দোয়া লইবার লাই। আজি আঁর ভাই আব্দুল করিমে মিলাদ ফরাইয়ে, বাপের ইসাইলে সোয়াব অইবো, বংশর বাত্তি অইবো, ফোয়া ছা দুনিয়াত লাই যা ফরেদ্দে হাম এগুন গরনর উয়ারে উয়ারে, তইলে মা বাপর লাই এক্কান নাজাতর উসিলা অইবো। উইবায়ে জিয়ারত গরের, কি গরের? গরার ফর আবার আত তুলিল, আল্লাহ, আমি যাই কিছু ফরলাম, দুরূদ শরীফ ফরলাম, সূরা গায়রা যা তেলাওয়াত করলাম, এই কবরস্থানত যত মুমিন, মুমিনাত, মুসলিমিন, মুসলিমাত আছে, আল্লাহ প্রত্যেকর রুহর মধ্যে আল্লাহ এই সওয়াবগুলো পৌঁছাই দাও। বড় করে বলুন আমিন। ইবা কি হইল দে? দোয়া। কি? আবার দোয়া গরনর উয়ারে উয়ারে يخرج في قبورهم। কবরবাসীর রুহ এগুন আবার ফাডি ফাডি উডা শুরু গইল্লো। জালালউদ্দিন সুয়ুতি হদ্দে, আজি আর লরচর গইত্তাম ন। এডের ভিতরে আঁই এক্কান জিনিস, ওদিনে যে মানুষ দোয়া ন লঅ, নিশ্চয় ইবা আজিও আবার আইবো। যদি আজিয়ে দোয়া ন লঅ, আঁই ইবাত্তুন প্রশ্ন ফুছার লইয়ুম, কিল্লাই ন লইবো? আর লইলেও ফুছার লইয়ুম, ন লইলেও ফুছার লইয়ুম। ঠিকই আল্লাহর উগ্গা রহমতর ফেরেশতা আইয়েরে তাঁর দোয়া উন আতত লইলো। আল্লাহর রহমতর বাড়িত লইয়েরে সমান তালে মুর্দার অলরে কি গরনত আছে? বন্টন গরনত আছে। গত সপ্তাত, গত মাসত, ওই মাসর মধ্যে যিবা দোয়া ন লয়, ওবা হঅ না, কি ন লয়? ইবাত্তে দেদ্দে আজি এক্কান প্লেট। জালালউদ্দিন সুয়ুতি হদ্দে, না, কিছু না কিছু অইয়ে। ইবা আজিয়ে গতবার আঁত্তুন দোয়া ন লয়, আজিয়ে দেইদ্দে প্লেট আতত আছে, সিল্লাই টিল্লাই ন, ভিতরত্তুন যিয়ান হাজার জিনিস ভিতরে জমা থাইলে সিল্লাইয়েরে হাঁদা ন ফরে, অনর্গল এনে ফানি ঝরে। আজিয়ে দেদ্দে মানুষ ইবাত্তুন নীরবে চোগর ফানি ঝরের। প্লেট ইয়ান লই লইয়েরে একবারে লাস্ট পর্যায়ে আইয়েরে ভাগর মধ্যে শরিক অইল। উইবায় সোয়াব এগুন দিল, দিয়েরে ইবা হাঁদি হাঁদি অদে অদে নয়নর ফানি ছাড়িয়েরে যারগই। এই বিশ্ববিখ্যাত আলেমের আল্লাহর ওলি ডাক দিয়ে, "ওবা, يا أهل القبور, ও কবরবাসী, মুর্দা তো বিয়াগ্গুন দোয়া লই গেল গই, তোঁয়ার লয় দুইয়র হতা হইতাম চাইলাম দে, এ হতান হইলে আঁর লাই বেশি উপহার অইবো।" উচ্চ স্বরে হঅ, সুবহান। গতবার আঁর দোয়া উন ন লইলা, এবার গতবার তোঁয়ার চেহারাত এক্কান আঁশি টাঁশি দেইক্কি, এবার আঁশিও ন দেইলাম, নীরবে চোগর ফানি ফইত্তা লাইগ্গে। এহন তুঁই আঁর দোয়াও লইলা, শুশু দিয়ে যাইতে গে লাইগ্গো, আঁরে ঘটনান বুঝাইলে আঁই বেশি খুশি অই যাইয়ুম গই। সঙ্গে সঙ্গে এ হতা যেত্তে হোয়া শুরু গইল্লো, উইবার হাঁদানির পাওয়ার আরো বাড়ি গেল গই। হুজুর, আঁই গতবার অনত্তুন দোয়া ন লই দে এক্কান উদ্দেশ্য আছে। এবারা দোয়া লই দে ইয়ানর এক্কান উদ্দেশ্য আছে। হুজুরে হদ্দে, তইলে হই ফেলো না, তোঁয়ার উদ্দেশ্যয়ান কি? হুজুর, গতবার দোয়া ন লই দে আঁই যেদিন মারা গেই, আঁর আওলাদ ফর্যন্ত আঁরে যেত্তে কবরস্থানত দি ফেলাইলো, কবরর ছাডর এদ্দে মেডি যেত্তে জাফাই দিয়ে, আঁই এতদিন আছিলাম দে দুনিয়াত, আই গেই দে ইয়ান আলমে বরজখ, কবরর মইধ্যে, কবর ইয়ানত, কবরস্থানত যেত্তে গলইলাম, এক এক গুনাগার অলর আজাব দেখি আঁত্তে আর সইজ্য ন আইয়ের। কিন্তু আঁত্তে কিছু আমল আছিল, ইয়ান আঁই দুনিয়াত ন দেখি, কবরত দেখির, সোয়াব ইয়ান আঁই কবরত দেখির। আপাতত আঁই এদ্দুরর মইধ্যে আল্লায় আঁরে সই সালামতে রাইক্কে, সই সালামতে রাইক্কে। মানুষে যেত্তে জিয়ারত গরে, দোয়াগুন আঁই কিয়ত্তুন আর হাঁক ন মাইত্তাম, কিয়া হইত্তারনি, উগ্গুয়া মোমেন যুদি শান্তি ফায়, মনে অইতাম দে আঁই কবরত শান্তি ফাইর। উচ্চ স্বরে হঅ সুবহান। আঁই দোয়াগুন ন লইতাম, তই আজিয়া লইয়ো দে। হুজুর, আজিয়া লনর উগ্গুয়া আঁই দুনিয়ার জবিনত আঁই উগ্গুয়া ফোয়া লই আইস্যিলাম, আঁর ফোয়া লই আইস্যি দে ইবা আঁরে সাপ্তাহানি শুক্কুরবার অইলো, বিশিদবার অইলো, যে কুনু বার অইলো, নমাজ ফরি আঁর ফোয়া আঁর লাই দোয়া গইত্তো, দোয়া গইত্তো দে আঁর ফোয়া দোয়া গইত্তো দে গুন আঁর লাই যথেষ্ট অই যাইতো গই। হুজুর, গতকাইল গত সাপ্তাত আঁর ফোয়ারে আল্লাহ দুনিয়াত্তুন লই আইস্যে, আর দোয়া গরার মতো আর কেউ নাই, আঁইও আজিয়া দোয়ার মহতাজ অই গেই গই। আর দোয়া গরার মতো আর কেউ, আজিয়া হুজুর আঁই নিজেও দোয়ার মহতাজ অই গেই গই। ভাইঅল মুরব্বিঅল, আঁরা যারা দুনিয়াত আছি, যাত্তে ফোয়া আছে ইতে না যাইয়েরে কবরস্থানত দোয়া গরিবো, যাত্তে ফোয়া নাই মাইয়্যা আছে ইতে কি গরিবো, ইতে কি গরিবো, ইয়ান এব্বেরে সোজা উত্তর। ওবা মা জননীঅল, মাইয়্যাফোয়া যাত্তে ঘরত আছে, তোঁয়ার বাফর বড় আফসোস আছে, চিন্তা গরা ফইত্তো ন, কবরস্থানত যাই জিয়ারত গরা ফইত্তো ন। হনো মাইয়্যা যুদি নমাজর ফরে বাফর নিয়ত গরি জিয়ারত গরে, সোয়াব ইয়ান ফোয়ায়ে যেইল্লা গইল্লে দোয়া ফোঁছে, ঘরর নাই নিজর মাইয়্যায়ে ঘরত্তুন বই নমাজ ফরি দোয়া গইল্লে ইয়ান বাফর লাই ফোঁছি যাইবো। মা বাফর লাই? হা হা। আজিয়া আঁই মনে গরি দে অনরা বড় ভাইগ্যবান। আজিয়া বউত ভাইঅল শহরে বাজারে গেইয়ে গই দে, মা বাফর কবরস্থানত খবর ন লদ্দে বউত। আছে না? খবরদার, মা বাফ বড় ডাঁর জিনিস। মা বাফরত্তুন দোয়া ন লইলে হনো ফুতে শান্তি ফাইতা ন, হনো ভাইঅলে, হনো মুরব্বি শান্তি ফাইতা ন। কিয়া? আঁর নবীয়ে হদ্দে মা বাফ বেহেস্ত, মা বাফ দোজক। যারা ইজ্জত গরিগে বেহেস্ত ফাইয়ে, যারা বেয়াদবি গরিগে জাহান্নাম দুনিয়াত নির্ধারণ অই গেইয়ে গই। ইয়াল্লাই যা দোয়া লওয়া ফরে দুনিয়াত্তুন লই ফেলাইবা, হনোদিন বেয়াদবি ন গরিবা, মা বাফরে ইজ্জত গরিবা, তোঁয়ার ইজ্জতর দরজা ইয়ান বাড়ি যাইবো। আল্লাহ আঁরারে আশেকে রসুল বানক। জোরে হঅ না। দোয়া গরিবেন।